흐물흐물한 슈퍼넘피스. 굉장히 얇지만 시원하지는 않아요. 아마 안에 속치마가 두꺼워서 그런 것 같아요. 어깨에는 이렇게 끈이 있어요. 조금 내려가긴 하지만 그렇게 거슬린 정도는 아닙니다. 그런데 입다 보면 이렇게 빡 내려가기도 하니까 팔을 살살 움직여주세요. 단추가 있는데 보시다시피 옷이 흐물흐물해서 아주 잘 내려갑니다. 그리고 몸을 숙이면 명치까지 보여요. 단추를 하나 더 다는 게 나을 것 같아요. 그리고 팔 부분이 되게 많이 파여서 이렇게 등이 다 보여요. 누브라를 착용한다면 강제 노출이 됩니다. 아니, 보여요. 저는 브라탑을 입었는데요. 옷이 굉장히 노출이 많다는 점 꼭 구매 전에 유의해주세요. 무릎 위로 올라오는 길이인데 저는 허리 고무줄로 이렇게 줄여 입는 걸 더 좋아합니다. 제가 키가 큰 편이 아니라 짧은 치마를 좋아하기도 하는데 이 원피스 자체가 짧은 게 더 예쁜 원피스예요. 전체적으로 색이 옅어요. 그렇기 때문에 청순한 느낌이 강합니다. 입고 사진을 찍으면 되게 잘 나와요. 여리여리해 보입니다. 일상보다는 여행지에서 입기에 더 좋을 것 같고 착용은 조금 불편해요. 보시다시피 원치 않는 상체 노출이 되는 옷입니다. 속치마가 있고 비침이 약간 있어요. 귀여운 린넨 원피스. 요즘은 린넨이 되게 유행하더라고요. 시원할 줄 알았는데 별로 시원하진 않습니다. 상체는 비침이 있고 하체에는 속치마가 있어서 비침이 없어요. 옷이 이거 혼자 입기 되게 힘든 옷인데요. 짚으면 좀 괜찮겠는데 이게 단추라서 팔을 이렇게 뒤로 꺾어야 합니다. 요즘 유행하는 밀짚 모자랑도 꽤 잘 어울립니다. 레이스 컬러랑 원피스 컬러랑 둘 다 아이보리라서 세트 같아요. 착용했을 때 편해요. 허리 부분에 고무줄이 없고 전체적으로 넉넉합니다. 특히 허리 부분이 배보다 더 위에 있어서 배가 진짜 편해요. 근데 주름이 되게 잘 져요. 매번 다림질해서 입어야 되는 게 불편합니다. 요즘 유행하는 리넨 원피스 중에서는 가장 제 취향이에요. 크고 긴 원피스는 별로 좋아하지 않는데 이게 린넨 중에서는 가장 짧더라고요. 치맛단에 주름이 예쁘게 잘 져 있습니다. 입을 땐 편한데 관리가 좀 힘든 게 흠이에요. 두 번째 린넨 원피스. 이것도 제 취향입니다. 왜냐면 어깨에 리본이 있거든요. 물 빠진 핑크색 원피스. 오늘 소개한 원피스 중엔 가장 편해요. 라인이 하나도 안 잡혀있거든요. 그래서 살짝 앞치마 같은 느낌 있지만 어깨에 리본이 있으니까 전 괜찮아요. 어깨끈으로 원피스 길이를 조절하는 줄 알았는데 원피스 길이는 똑같아요. 그리고 이것도 구김이 되게 많이 가서 손이 많이 가는 옷입니다. 원래 린넨이 잘 구겨지긴 하는데 입을 때마다 다림질을 해야 해요. 그래도 이게 통풍이 잘 된 옷이라 시원합니다. 비침도 없어요. 속치마도 없기 때문에 정말 천 하나만 입은 기분이라 좋아요. 물 빠질 색은 취향이 아니라 그거 하나 빼면 나머지는 뭐 무난하게 좋은 원피스예요. 찰랑찰랑한 플라워 원피스예요. 무릎을 전부 덮는 미디움 기장입니다. 조금 긴 편이에요. 얇은 만큼 시원한 편. 움직일 때마다 치마가 찰랑해요. 특히 팔 부분의 레이스 부분이 움직일 때마다 예쁘게 흔들려서 좋아해요. 재질로만 따지면 오늘 소개한 제품들 중 가장 좋습니다. 배 부분에 고무줄이 있기는 한데 편한 고무줄이에요. 쫄리지 않아요. 비침도 없고 만졌을 때 매끈매끈합니다. 디자인부터 소재까지 전부 무난해요.
이건 이번에 가장 추천해드리고 싶은 원피스예요. 취향은 첫 번째 거긴 한데 일단 다섯 개 중 가장 시원합니다. 그리고 되게 편해요. 처음 입을 땐 좀 번거로워요. 저렇게 가운처럼 있는 옷인데요. 오른쪽 허리 한 작은 구멍에 끈을 넣어서 옆으로 묶으시면 됩니다. 편한데 허리가 엄청 얇아 보여서 좋아요. 근데 좀 꽉 묶으셔야 해요. 풀리면 매달음질처럼 될 수 있으니까요. 팔 부분에 팔랑거리는 장식이 달려있어서 팔도 되게 얇아 보여요. 입었을 때 날씬해 보이게 해주는 옷입니다. 재질도 되게 좋아요. 하지만 얘도 앞단추를 다는 것이 좋을 것 같습니다. 숙였을 때 천 사이로 빈틈이 생기거든요. 안감도 제대로 되어있고 비침도 없고 입었을 때 편해서 손잡을 때가 없는 원피스입니다. 그럼 이제 안녕. 우리 다음에 또 봐요. 안녕.